가위바위보. 오케이, 이겼다. 나 숟갈 좀 끌고. 야, 이거 맛있다. 그래서 썰 좀 풀어줘. 어떤 썰? 너 비장 찔렸었던 거. 아, 연습할 때? 어. 그러면 어쩔 TV 나이스 크림. 오늘은 썰 풀기예요. 에베베. 오늘은 민준이 썰. 맛있다. 그래. 내가 6살 때 그 애들한테 많이 공개했던 썰이 있는데 그 평생 약 먹고 살 뻔했던 썰 그게 뭐죠? 푼다. 풀어주세요. 자, 내가 6살 때였어. 너 6살 때 어떤 유치원? 땡땡 유치원. 나는 땡라 유치원. 라면 먹고 싶다. 땡라 유치원을 다녔는데 거기 특이 그 리땡. 수업을 시작하기 전에 무조건 한번 놀고 시작했어. 근데 그때는 내가 친구가 없었어. 그래가지고 찐따. 내가 아니 그 정도는 아니야. 쏘리. 애들한테 한 번쯤은 뭐 잘 보일만 했어. 그냥 그럭저럭. 그럭저럭 너. 그래서 잘 놀고 있었는데 그때 내가 친구가 그렇게 많지 않았잖아. 맞아. 그러니까 내가 기분 많지. 큰 놀이터, 저런 큰 놀이터가 하나가 있고 저기 파는 저 놀이터가 하나가 있고 그리고 그 해먹이 하나가 있었어. 해먹이 하나가 있었는데 나란 친구가 그렇게 많지 않으니까 해먹에만 놀았어. 다른 친구들은 친구가 많으니까 다 큰 놀이터에서 놀았는데 나는 잘 못 어울리니까 해먹에서만 놀았던 것 같아. 울은 적 있어? 울었던 적이 뭐가 나가? 친구가 없어서. 친구 울었던 적은 없어. 나는 그때는 크게 그렇게 관심은 없었어. 그냥 힘들진 않았어. 그냥 잘 지냈어. 그리고 엄마가 데리러 오는 거 국룰이었지. 그때가 되게 좋았지. 그리고 그날도 타고 있었어, 해먹을. 근데 그날은 다른 친구가 한 명 있는 거야. 이번 영상 편집본으로 올려야 되겠다. 그래가지고 내가 이제 그거를 한 거지. 기다렸지. 친구가 있으니까 1인용이거든. 뭐야, 다 먹었어? 아, 나 이거 먹어도 되냐? 아이씨, 내 건데. 해먹. 그래, 그래가지고 내가 기다렸어. 기다렸다가 걔가 내리려고 하니까 내가 탔지. 근데 내리면 해먹이 좀 많이 출렁출렁 거리잖아. 그니까 내가 앉자마자 덜컹하면서 뒤로 빠졌던 것 같아. 해먹 끈이. 그러니까 내가 주저앉은 거지. 넘어진 거지, 쉽게 말하면. 근데 어디냐, 여기 배 쪽 옆에 옆구리 있는 데 있지. 여기를 비장이라고 하는데. 아 맞아, 비장 해먹이. 비장에다가 꺼내줬어서 비장이 뭐야? 소리야, 빨리 비장. 비장이 찔린 거야. 어디에 찔렸냐? 해먹 모서리? 해먹 요렇게 있고 여기에 지지대가 있잖아. 여기 지지대에 있는 나사 같은 핀셋에 찔렸습니다. 째졌지. 그래서 그 비장에 있는 곳에 째졌어. 째졌는데 문제는 그게 겉으로는 안 보였어. 이게 무슨 소리냐? 이게 있어. 핀셋이 있어. 핀셋이 있는데 여기 비장을 딱 찍고 지나간 거야. 근데 피 안 났어? 안쪽에서 피가 겉에서 나지 않았고 겉에서는 안 보여 전혀. 죄송합니다. 야, 전혀 안 보였어. 전혀 안 보였어. 엑스레이 같은 걸로 찍어야 되겠네. 엑스레이 같은 걸로 찍어야 피가 보였어. 피가 그때 굉장히 아니 카메라 설치 뭘 이러냐. 피가 굉장히 엑스레이 찍으니까 많이 났던 걸로 기억하는데 겉으로는 전혀 안 보였어. 진짜 멀쩡했어. 근데 지금 안에 비장이 찔렸잖아. 근데 그때 내가 특이 엄청 크게 다치잖아. 그러면 아프지가 않아. 그냥 놀라서 우는 거야 나는.
이거는 그렇게 크게 다친 건 아니니까 아 이러고 있지. 근데 진짜 크게 엄청 크게 다쳤을 때는 전혀 안 아파. 그냥 놀라서 우는 거야. 놀라서 우는 게 대부분이고 그때도 놀라서 울었지. 응. 아픈 거 10분의 1, 놀란 거 10분의 9였어. 어린 그래서 아기가. 일단 선생님이 놀랐지. 그래야 정상이지. 선생님이 딱 보고 있는데 내가 놀라서 우니까 달려왔어. 병원 안 가? 그러니까 이제 병원에 가야지. 선생님 차를 탔어. 선생님은 차 처음 타봤어. 내가 최초야. 선생님 차 탄 사람이 내가 최초야. 아싸. 좋았냐? 좋았지. 거기 차 냄새가 괜찮았어. 구렸어. 가죽 냄새가 났어. 빨리 해 빨리. 그래가지고 근데 나는 개꿀이라고 생각했어. 이게 세 가지 이유가 있는데 첫 번째 크게 아프지 않았잖아. 그렇게 아프진 않았단 말이지. 근데 그거 병원 안 가면 큰일 나지 않나? 그니까 그게 문제였어. 알 수가 없는데 일단 내가 우니까 병원에 간 거지. 첫 번째로 그렇게 아프진 않았으니까 개꿀이었어. 그리고 두 번째는 잘 수 있어. 굳이 잘 수가 있지. 자고 일어나니까 병원이었거든. 야 이거 유튜브 이거 민준이 선생님이었던 사람 보면 진짜 그때도 맛있겠다. 그리고 세 번째는 그거야. 친구가 많이 없는데 돋보이지가 않아. 딱 친구들 시선에 안 띄는 거지. 자 그래 내가 지금 사람이 와가지고 좀 인사하고 왔는데 어디까지 했더라 우리? 아 맞아. 그 이유를 설명해서 안 돋보이니까 그렇게 크게 울진 않았거든. 내가 봤을 땐 딱 선생님 눈에만 띄었던 것 같아. 그래서 내가 병원에 오니까 기억이 없어. 잠이 든 거야. 아 어제 그때가 우리가 수업이 시작하기 전이었거든. 수업 시작하기 전에 수업을 맞지. 시작하기 전에 놀았어. 근데 일어나 보니까 시계를 봤어. 5시야. Holy shit! 5시면 맞출 새벽 시간. 5시? 5시. 아니, 저녁 5시. 저녁 5시에 오니까 내가 너무 놀란 거지. 나 그만큼이나 울었어? 어우, 나 피곤했구나. 그때 내가 맞지. 내가 그때 조금 되게 누워서 좀 몇 시간이 지나야 잤어. 10시에 누우면 11시에 잤어. 그랬기 때문에 그때도 늦게 잤었어. 늦게 잤어. 그래가지고 내가 피곤해서 많이 잤나 보다 했지. 근데 맞지. 내가 보니까 여기 근데 어디냐? 그니까 엄마가 있어. 아빠도 있어야지. 아빠도 있었나? 아빠는 퇴근하고 오는 중이었을 거야. 하고 내가 일어나자마자 바로 달려오더라고. 근데 검사 결과가 나왔다는 거야. 뜬금없이. 나는 아무것도 모르지 자고 있었으니까. 근데 정상이래. 근데 내가 그 병원을 못 믿어. 정확하게 못 믿어. 왠지 알 것 같은데. 왜냐하면 내가 예전에 그 병원에서 주사를 맞았단 말이야. 독감 접종. 근데 거기가 어디를 눌러야 되는지 감이 안 와가지고 7번, 8번 찔렀어. 진짜 미칠 것 같았어. 엉망했지 솔직히. 진짜 엄마한테 내가 눈으로 욕을 할 만큼이었어. 아니 내가 근데 너네 어머니 보면 왜 날 여기에 데려왔어? 이러는 거지. 그때도 한 거지 약간. 그렇기 때문에 이번에는 잘 못 믿었는데 일단은 정상이라고 하니까 어디 갈 데가 없잖아. 그러니까 유일한 큰 병원이 저기였기 때문에 여기를 믿을 수밖에 없었어. 그리고 내가 이제 집에 가서 바로 잠이 들었어. 그렇게 자고 또 피곤했어. 잠만 뭐. 그때 내가 진짜 원래 잠이 엄청 없었어. 진짜 한 8시간 자도 많이 잔 만큼이었어. 그거 많이 잔 건 맞는데 빨리 말하라고. 원래 찐득이다.
그래가지고 내가 그날 밤에 한 10시쯤인가 깼어. 6시에 자서 10시쯤에 깼거든. 9시간 잔 거지. 엄청 많이 잔 거지 나는. 그랬더니 내가 그 머리가 굉장히 아픈 거야. 우리 그 느낌이 있어. 어떤 느낌이냐면 우리가 자다가 일어났어. 내가 요즘에도 한번 그런 걸 겪었는데 머리를 한번 위에서 밑으로 탕 하잖아. 탕 하면 여기가 머리가 띵해. 원래 그런 거 아니야? 원래 그래. 근데 나는 솔직히 더 그랬어. 그런 적이 많았어 나는. 근데 이번에는 특히 훨씬 더 심했어. 그래가지고 내가 엄마가 아프다고 말을 하니까 열을 재보자 하니까 열이 많이 나. 기온이 몇 도였더라? 38도인가? 38.4도인가? 그랬어. 일로 와. 지금은 괜찮아. 그치? 그때 로나코 없을 때였어. 아, 나 순간 로나코 감염자 첫 번째 감염자인 줄. 나 그러면 로나코 최초 감염자야? 아이씨 들켰나? 빨리 말해. 그래가지고 내가 너무 아픈 거지. 그걸 원래 모르고 아프면 조금 괜찮은 것 같은데 알고 아프면 겁나 아파. 맞아. 엄마가 수건에다가 생애 처음으로 수건 위에다가 물을 올려서 내 이마 위에 갖다 줍니다. 생애 첫이었어. 그랬더니 조금 나아졌나 해서 또 잠이 들었나 봐. 근데 그때는 많이 못 잤어. 조금 잔발이었어. 조금 자는 거. 가위 눌림. 조금 자는 거였는데 한 30분 자고 깼나? 30분 자고 몇 시쯤 깼냐면 한 11시쯤 깼어. 11시쯤 깼어. 몇 시에 자서? 10시 반? 아까 말해줬잖아. 그럴 수 있어. 그래가지고 1시간밖에 못 잤네. 11시 아니 30분 잤어. 아. 그러니까 일어나니까 또 아파. 겁나 아팠어. 그때는 더 아팠어. 그러니까 어떤 느낌이었냐면 약간 머리에 감각이 없을 정도였어. 엄청나게 아팠어. 아 정원아 일로 와라. 그래서 내가 봤더니 그 체온을 엄마가 쟀더니 39.7도야. 그 말이 돼? 39.7도야. 근데 그게 말이 안 돼. 말이 돼. 39.7도야. 근데 10분 후에 좀 더 재봤다? 40.2도야. 어? 40.2도야. 이건 주작이다. 이건 주작이다. 진짜야, 진짜. 주작이다. 40.2도야. 엄마한테 물어봐. 아니 진짜야, 40도 넘었어. 야, 끝나고 전화해봐 그럼. 오케이. 일로 와. 40도가 넘었단 말이지. 그리고 내가 이거는 확실하지 않은데 40.2도는 확실하고 그 다음 거에 내가 알기로는 50도. 그 체온계가 고장난 거였어. 뜨거워서 열을 못 쟀어. 오류가 난 거지. 진짜. 설마 이것도 이제 어쩔 TV 주작 논란이 하면서. 아니 진짜야 진짜. 야, 그럼 비하인드로 엄마한테 전화하는 거 넣자. 그래 맘대로 해. 그래가지고 내가 너무 아프잖아. 근데 병원에서는 괜찮다 했잖아. 그러니까 엄마는 그냥 열인가 보다. 근데 너무 고열이잖아 나는. 해열 때 그러니까 먹어야지. 나는 조금 해열 때는 먹었어. 그러니까 나는 조금 불안한 거지. 열이 그렇게 많이 나니까. 그렇게 많이 난 거 처음이었어. 당연하겠지. 당연하지. 우리도 40도 넘은 적이 없는데. 그니까. 내가 그때 처음으로 40도를 넘었어. 내가 아무리 그리고- 열나도 38도를 넘긴 적, 음. 39도를 넘긴 적이 맞아. 없어. 내가 너무 불안하잖아. 계속 아프고 계속 아파. 몇 도인지 알 수가 없어. 엄마는 너무 아파. 겁나 아팠어. 그러니까 내가 불안하니까 엄마 다시 병원에 가보는 건 어때? 이러는 거지. 그러네. 근데 괜찮다고 하니까 엄마는 좀 낫더라고 한 거지. 근데 아빠가 한번 가보자고 그랬어. 그래가지고 우리는 여기 김천에 있는 병원이 아닌 구미에 있는 병원으로 갑니다. 구미 현대병원. 어. 구미 병원 있는데. 구미에 너무 엄청나게 큰 병원으로 갑니다. 맞아. 나또 구미에서 네네네. 와서 알아. 그쪽으로 가니
그 뭐였더라? 그쪽으로 가니까 그 좀 심상치 않은 표정을 지으면서 MRI를 찍어보자고 해. MRI가 뭐야? MRI가 뭐냐면 그 해본 사람은 다들 알 거야. 그 약간 동그란 원기둥 같은 게 있거든. 동그란 원기둥에 내가 들어가는 거야. 그래서 한 15분, 20분 동안 계속 가만히 있어. 그렇게 있으면 그 빨간색 레이더 알아, 같은 게 알아, 알아. 나와가지고 드라마에서 봤어. 징 날 스캔해가지고 한 15분, 20분 후에 다시 나와. 그래서 검사 결과를 보는 거거든. 근데 난 근데 안 비장을 무서웠어? 다쳤잖아. 비장을 다쳤는데 내가 생각했을 때 그 머리 여기 얼굴 부분을 찍었어. 모르겠어 왜인지 모르겠는데 열나니까. 얼굴 부분을 찍었어. 근데 그 내가 6살 때였잖아. 그게 그 미는 것도 그 어느 정도가 있는데 그 내가 누워서 가잖아. 근데 그 가는 곳은 끝났는데 내 머리가 아직도 안 와. 원래 끝나는 곳 여긴데 여기거든. 끝나는 곳은 여기야. 근데 내가 머리가 있는 곳은 여기야. 여기 요 정도 차이가 난 거지. 그러니까 잘 못 재는 거야. 그래가지고 원래 15분 20분이면 끝나는 거 저 45분 했습니다. 일상하네. 45분 했어요. 불쌍해. 여기에 그렇게 심각할 때는 30분도 한대. 30분도 하는데 나는 그 머리가 안 오니까 45분 했어요. 네, 그래서- 저 너무 추워서 이렇게 있어요. 네, 45분을 했는데 그 하고 나오니까 사실상 그렇게 오래 걸린다는 느낌은 받지 않았어. 너무 아파서 그랬나 봐. 잠을 잤나 봐. 아니야, 잠을 자지 않았어. 잠자면 안 됐어 그때는. 왜? 왜냐하면 나도 정확하게는 모르겠는데 내 생각에는 그 잠을 자면 아마 죽겠구나. 자면 그 약간 못 믿는 게 있지 않았을까? 그 김천에 있었던 병원 때문에. 김천에 김천에 너 있던 거의 병원? 재땡병원이야? 맞아. 어디 병원이야. 야, 재땡병원 좋은 데인데? 근데 굳이 내가 왔을 때는 그 두 번 다 진짜 잘못됐었어. 맞아. 와 정말. 맞아. 와 이거 심각한데? 야, 나 이제 거기 못 믿어. 나는 거의 못 믿겠다. 아니 거기가 다들 믿을만 하다고 하는데 나는 딱 2번을 갔는데 그 2번 다 사기였어. 그거네, 그러면은 그때는 의사랑 간호사가 좀 그거였네, 돌팔이. 그래가지고 맞아. 그래가지고 지금은 괜찮겠지, 그러면. 지금은 조금 괜찮아졌더라고. 그때는 내가 2번 다 당해봤으니까 이제 못 믿는 거지. 거기도 나는 똑같은 데를 간 줄 알았어. 와, 어떻게 일병원일 수 있냐? 그래서 그래서. 내가 그 MRI를 하고 검사를 받았어. 검사 결과가 나오는데도 한 10분 정도 걸려. 10분에서 15분 정도 걸려. 근데 이번에 30분 걸린 거겠지. 네, 나는 근데 좀 빨리 나갔어요. 한 5분 정도 걸렸나? 그 정도 걸렸어. 검사 결과가 나오는데 한 5분 정도 걸렸거든. 딱 의사 표정이 이제 딱 망하는 거지. 응. 의사 표정이 굳음. 의사 표정이 그 썩수가 된 거야. 그게 뭐야? 썩은 표정. 그게 되자마자 좀 심각하다는 표정으로 이거 그 입원해야 된다고 그러더라고. 선생님이 뭐냐고 했는데 우리 엄마가 선생님이 뭐라고 하시냐면 비장이 파열됐습니다. 개 소름 돋았어. 우와! 이거 막장 드라마급인데? 빨리 말해. 비장이 파열됐어. 그래가지고 내가 그 겁나 놀란 거지. 그때는 내가 비장이라는 뜻도 뭔지 몰랐고 파열이라는 뜻도 뭔지 몰랐어. 나좀 움직이기 너무 추워. 근데 우리 엄마가 놀란 걸 보고 나도 그냥 놀란 척을 했어. 놀란 척을 했어. 그래서 맞아. 입원을 했는데 뭐 망했다. 그래서 일단은 입원을 했어. 그때 아프지 않았어. 입원을 했을 때 링거를 꽂을 때 아프진 않았어. 거긴 잘해줬겠네, 그러면. 거기는 굉장히 잘해줬어. 한 방에 끊었어. 좀 와줄래? 한대 너무 추워. 모자랬어. 복자가 없어. 그러니까 내가 이제
일단 입원을 했어. 입원을 했는데 내가 봤을 때는 내가 그때 처음으로 입원을 했을 거야. 나도 그래서 이거는 20분째. 이거 했어. 이거 썰을 뭐라고 20분이나 하고. 그니까 빨리 내가 처음으로 그거를 했거든. 처음으로 입원을 했는데 나는 한 하루 한 3시간 있으면 가겠지 이랬어. 아니야. 그때가 새벽이었거든. 무서웠어. 네, 결론부터 말하면 저는 2시간이면 갈 줄 알았는데 2달 있었습니다. 망할 뻔했어요. 네, 2달을 있었어요. 야, 이거 우리 그냥 그거 하자. 우리 다음 편에서 찍을까? 안 돼! 다음 편에 계속 일하래! 아빠 TV!